ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 డేస్ గీతా క్లాస్ లో 11వ రోజుకి అందరికి స్వాగతం. విశ్వరూప సందర్శన యోగము. అర్జునుడికి భగవంతుడు తన విశ్వరూపాన్ని చూపించటం ఈ అధ్యాయంలో చూస్తాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी इति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि भक्त गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. భక్తులందరికీ విశ్వరూప సందర్శన యోగం అర్జున ఉవాచతో ప్రారంభం. अर्जुन उवाच मदनुग्रहाय परमं गुह्यम् अध्यात्मसंहितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम. సో మదనుగ్రహాయ పరమం గుహ్యం అధ్యాత్మ సంహితం. సో నన్ను అనుగ్రహించి నువ్వు ఈ దివ్యమైన రహస్యమైనటువంటి ఈ ఆధ్యాత్మిక జ్ఞానాన్ని విన్నాను. యత్వయోక్తం వచస్తేన. సో ఈ విషయాన్ని విన్న తర్వాత ఈ జ్ఞానాన్ని మోహోయం విగతో మమ, నా యొక్క మోహం అంతా కూడా వదిలిపోయింది అని చెప్పి అర్జునుడు అంటున్నాడు. సో నువ్వు నన్ను అనుగ్రహించి నా మీద దయతో నువ్వు నాకు వివరించిన ఈ దివ్యమైనటువంటి గుహ్యమైనటువంటి రహస్యమైన ఈ ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత నా మోహం అంతా కూడా తొలగిపోయింది అని అర్జునుడు అంటున్నాడు. యో మామ జమనాదిం చ, ఇంకా ఏమంటున్నాడు, వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమత్యేషు సర్వ పాపై ప్రముచ్యతే. ఇది యాక్చువల్లీ రాంగ్ శ్లోక, అది కాదు శ్లోకం. ఏవమేతద్యత్తత్తా త్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్ఛామి తే రూపం ఐశ్వరం పురుషోత్తమ. సో ఏమంటున్నాడంటే, దేవాదిదేవా నువ్వు ఇక్కడ నా ముందు నీ రూపంతో నుంచుని ఉన్నావు, కానీ నువ్వు చెప్పినట్లుగా నువ్వు ఈ విశ్వంలో నువ్వు ఎలా ప్రవేశించావో ఆ విశ్వరూపం ఎలా ఉంటుందో నాకు చూడాలి, ఆ రూపైశ్వర్యాన్ని పురుషోత్తమ చూడాలని కోరికగా ఉన్నది అని చెప్పి అడుగుతున్నాడు. ఇక్కడ అర్జునుడు మరి అదే ఇంకొక మాట కూడా అంటాడు. ఏమనంటే, అర్జునుడు ఎందుకు విశ్వరూపాన్ని చూపించమని అడుగుతున్నాడు? ఎవరైనా ఆన్సర్ చెప్పగలరా? సరే, ఇంగ్లీష్ లో మధ్యలో నేను స్విచ్ అవుతున్నాను మాతాజీ, 2 PPTs ఉన్నాయి. ఇది ఇక్కడ కరెక్ట్ శ్లోకం లేదు, అందుకని ఇంగ్లీష్ లోకి వెళ్ళాను. సో మధ్యలో ఇందులో తెలుగులో అన్ని లేవు ఈ PPTలో. సో మధ్యలో ఇంగ్లీష్ లోకి స్విచ్ అవుతూ ఉంటాను, కానీ నేను చదువుతాను శ్లోకం, మీరు వినొచ్చు. మీనింగ్ ఎలాగో తెలుగులోనే చెప్తాను. ఓకే, హరే కృష్ణ. సో
ఏమని అడుగుతున్నాడు అంటే, అర్జునుడు మరి నీ విశ్వరూపాన్ని నాకు చూడాలనుంది, అందుకని నువ్వు ఈ విశ్వరూపంలో ఎలా ప్రవేశించావో నాకు దయచేసి ఆ రూపాన్ని చూడాలనుంది, చూపించు అని అడుగుతున్నాడు. ఎందుకు అర్జునుడు విశ్వరూపాన్ని చూపించమని అడిగాడు? మనందరికీ తెలియడం కోసం అని సువర్ణ మాతాజీ చెప్పారు. కరెక్ట్ ఆన్సర్ అది. వెరీ గుడ్ మాతాజీ, సువర్ణ ఆదిత్య మాతాజీ. సో అర్జునుడికి భగవంతుడు దేవాది దేవుడు అని తెలిసినా కూడా ఎందుకు అడిగాడు అంటే, ముందు ముందు మనబోటి వాళ్ళకు కూడా అర్థం అవ్వాలి, ఈ విశ్వరూపం ఉన్నటువంటి ఈయన భగవంతుడు, ఈయనలో ఈ విశ్వమంతా కూడా ఇమిడి ఉన్నది అన్న విషయం మనబోటి వాళ్ళకు కూడా అర్థం కావాలనే ఉద్దేశంతో అర్జునుడు విశ్వరూపాన్ని చూపించమని అడగటం జరిగిందనమాట. సో ఎందుకు అడిగాడు అంటే, మరి కృష్ణుడి మీద నమ్మకం లేక కాదు, మరి తనేదో స్పెషల్ అనుకుని నాకు చూసే అర్హత నాకుందనుకుని అడిగాడా? కాదు. ఎందుకు అంటే ముందు ముందు భగవంతుడు అని అందరికీ కూడా తెలియజేయటాని కోసం అడిగాడు. ఇంకపోతే మరి చూడాలి అంటే అర్హత ఏమిటి? ఈ విశ్వరూపం చూడాలి అని అనుకుంటే అర్హత ఏమిటి? ప్రవీణ మాతాజీ కూడా చెప్తున్నారు, ప్రపంచానికి సందేశం ఇవ్వటానికి, అందరికీ తెలియజేయటం కోసం. వెరీ గుడ్. సో ఇంకొక ప్రశ్న, నెక్స్ట్ క్వశ్చన్ ఏమిటి అంటే, ఈ విశ్వరూపాన్ని చూడటానికి అర్హత ఏమిటి అనేది నెక్స్ట్ క్వశ్చన్. సో ఇంకా ఈలోపు ఆన్సర్ వచ్చేలోపు ఈ శ్లోకం చూద్దాము. మన్యసే యది యత్తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగీశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. నువ్వు గనక తచ్చక్యం, అది నాకు చూడ సాధ్యమే అని నువ్వు, మయా ద్రష్టుం ఇతి ప్రభో, నేను నా దృష్టితో నేను చూడటం నాకు సాధ్యమే, నాకు చూసే అర్హత ఉంది అని నువ్వు అనుకుంటే, యోగీశ్వర తతో మే త్వం దర్శయాత్మానం అవ్యయం. నువ్వు అనుకుంటే గనక యోగీశ్వర నాకు అర్హత ఉందని, నువ్వు నాకు ఆ అవ్యయమైన నాశనం లేనటువంటి ఆ విశ్వరూపాన్ని యోగీశ్వర నాకు చూపించు అని చెప్పి అడుగుతున్నాడు. సో నీ జగద్రూపాన్ని దర్శించగలిగే సమర్థత గనక నాకు ఉందని నువ్వు అనుకుంటే దయచేసి ఆ పరిమితమైన విశ్వరూపాన్ని నాకు చూపించు. సో ఇక్కడ అర్జునుడి యొక్క ఆ భక్తుడికి ఉండవలసిన లక్షణం ఏమిటి? ఆ నిగర్వత్వం. నేనేదో గొప్ప భక్తుడిని, నేను చాలా క్లోజ్ కృష్ణుడికి, నేను అడిగితే ఎలాగూ చూపిస్తాడు అని అలా అనుకోవడం లేదు. చూడాలని ఉంది కృష్ణ అని కోరికను వ్యక్తపరిచాడు, కానీ నువ్వు నాకు ఈ విశ్వరూపాన్ని చూసే సమర్థత ఉంది అని నువ్వు అనుకుంటేనే చూపించు అంటున్నాడు. అంతేకాని చూడాలనుంది చూపించు అనడం లేదు. చూడాలనుంది అయితే నువ్వు నేను చూడదగ్గ సమర్థత నాకు ఉంది అనుకుంటే చూపించు అని చెప్తున్నాడు. సో అక్కడ ఆ భక్తుడిలో ఉండవలసిన వినయ విధేయతలు, ఆ శిష్యుడిలో ఉండవలసిన వినయ విధేయతలు మనకు అర్జునుడి ద్వారా అర్థమవుతుంది, ప్రవర్తన ద్వారా. అప్పుడు అడిగినప్పుడు భగవంతుడు ఏమంటున్నారంటే, శ్రీ భగవానువాచ పశ్య మే పార్థ రూపాణి శతశోధ సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. భగవంతుడు చూపించారు. అప్పుడు చూపించి చూపిస్తాను, ఇదిగో అర్జున పశ్యమే పార్థ రూపాన్ని, నా రూపాన్ని చూడు అర్జున. ఎలాంటి రూపం? శతశోధ సహస్రశ, వందల వేల కొలది నానా విధాని దివ్యాని, ఎన్నో వందల వేల రకరకాల దివ్యమైనటువంటి వర్ణాకృతి, కలర్స్ తో, ఆకృతులతో, రూపాలతో ఉన్న నా రూపాన్ని చూడు అర్జున. వందల వేల కొలది వివిధ అద్భుతమైన ఆకృతులు అంటే రూపాలు, పరిమాణాలు, సైజులు, రంగులతో కూడిన నా యొక్క స్వరూపాలను నువ్వు చూడు
అని చెప్పి చెప్తున్నారు. చూపిస్తాను చూడు. ఇహైకస్థం జగత్కృత్స్నం పశ్చాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. ఇహైకస్థం జగత్కృత్స్నం పశ్చాద్య సచరాచరం. చూడు, నువ్వు చూడాలనుకున్నదంతా కూడా మమ దేహే గుడాకేశ, నా దేహంలో గుడాకేశ అంటే ఏమిటి? ఎవరైనా చెప్పగలిగితే చెప్పండి. తర్వాత ఇందాక ఇంకో క్వశ్చన్ అడిగాను, చూడటానికి అర్హత ఏమిటి? ఈ విశ్వరూపం చూడాలంటే ఏమిటి అర్హత, ఏముండాలి అని చెప్పి. దానికి ఎవరైనా ఆన్సర్ చెప్పగలిగితే టైప్ చేయండి చాట్ బాక్స్ లో. ఎవరు చూడగలరు ఈ విశ్వరూపాన్ని? సరే, భగవంతుడు చూపించాలి, భగవంతుడు చూపిస్తేనే మనం చూడగలం. కానీ ఎవరికి అర్హత ఉన్నది? నాకు అర్హత ఉంది, నేను చూడగలను అనుకుంటే చూపించు అన్నాడు కదా. ఏమిటి అర్హత? గుడాకేశుడు అంటే నిద్రం జయించిన వాడు. వెరీ గుడ్ సువర్ణ మాతాజీ, దానికి ఆన్సర్ చెప్పారు. కరెక్ట్ ఆన్సర్. నిద్రని, అజ్ఞానాన్ని, అంటే దాని డీపర్ మీనింగ్ తమో గుణాన్ని జయించిన వాడు అని అర్థం. వెరీ గుడ్. ఇకపోతే అర్హత ఏమిటి ఇది చూడటానికంటే? నవనరసింహ ప్రభుజీ భగవంతుడి మీద ప్రేమ కలిగి ఉండటం. కరెక్ట్, వెరీ గుడ్. అంటే శుద్ధ భక్తులు, ఆ భక్తి భావం ఉన్నప్పుడే ఆ శుద్ధ భక్తుడైతేనే భక్తులకే సాధ్యం అవుతుంది. సో కరెక్ట్. భక్తి అంటే ప్రేమ, గౌరవం, శరణాగత తత్వం అని చెప్పుకున్నాం. కాబట్టి భక్తి, ఆ ప్రేమ ఎవరి మీద, ఎవరికైతే భగవంతుడి మీద ఉంటుందో వాళ్ళకి అర్హత ఉంటుంది. సో భగవంతుడు సరే చూపిస్తాను, నానా వర్ణాకృతిలున్న నా రూపాన్ని ఎన్నో సైజుల్లో, పరిమాణాల్లో, రంగులలో, రూపాలలో ఉన్నది అని ఈ చిత్రకారులు పాపం మనకి ఈ విశ్వరూపానికి ఒక ఐడియా ఇవ్వటానికి ఎన్నో రకాలుగా ఈ బొమ్మలు వేసి మనకు ఒక ఐడియా ఇస్తున్నారు ఈ విశ్వరూపం అంటే ఎలాంటిదని. సో ఇక్కడ మరి నానా వర్ణాకృతి ఎన్నో రూపాలు అన్నారు. సో ఇలా రకరకాల భగవంతుడి యొక్క రూపాలు చూస్తున్నాము. సో నువ్వు చూడాలనుకున్నదంతా కూడా ఈ శరీరంలో నువ్వు ఒక్కసారే చూడొచ్చు. ఈ రూపం ఎలాంటిదంటే ఇప్పుడు నువ్వు కోరుకునే అన్నిటినీ భవిష్యత్తులో నువ్వు చూడాలనుకునేవి కూడా నీకు చూపిస్తుంది. మొత్తం ఇక్కడ పూర్తిగా అంతా ఈ విశ్వరూపంలో ఉన్నది. పశ్చాద్య సచరాచరం, చూడు, కదిలేవి కదలనిది అన్ని కూడా నీకు ఇక్కడ కనిపిస్తాయి. ఇహైకస్థం జగత్కృత్స్నం, ఇందులో నీకు జగత్తులో ఈ విశ్వంలో ఉన్న సమస్తం, కదిలేవి కదలనివి, ఇంకా ఇప్పుడు ఉండేవి, ముందు ముందు ఉండబోయేవి అన్ని ఈ శరీరంలో నువ్వు చూడవచ్చు అని చెప్పి అర్జునుడికి శ్రీకృష్ణుడు ఇక్కడ చెప్పడం జరిగింది. అది మనకి ఇక్కడ ఒక ఐడియాగా ఇక్కడ మళ్ళీ చూపిస్తున్నారు. మరి ఈ భూలోకము, భూమి, రకరకాల ఈ దేవతలందరూ అన్ని కూడా మనకి ఇక్కడ కనిపిస్తున్నాయన్నమాట. బ్రహ్మకుమారులు, ఆ సనక సనందనాది 4 బ్రహ్మకుమారులు ఇక్కడ ఈ చేతి మీద చూస్తున్నాం. ఇక్కడ కమలంలో కూర్చున్న బ్రహ్మదేవుణ్ణి చూస్తున్నాం. మరి దేవతలు, ఋషులు, వీళ్ళందరినీ కూడా, లోకాలు అన్ని కూడా కనిపిస్తున్నాయి. మళ్ళీ ఇందాక చెప్పుకున్నట్లుగా చిత్రకారులు పాపం ఈ రూపాన్ని మనకు కొంచెం అందించాలని వాళ్ళు చేసిన ప్రయత్నం. అయితే భగవంతుడు ఏమంటున్నారు? నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షు పశ్యమే యోగమైశ్వరం. నీకు నన్ను చూడటం, ఈ నీ సొంత కళ్ళతో నువ్వు నన్ను చూడలేవు. నీ యొక్క ప్రస్తుతం నీకున్న కళ్ళు, ఆ దృష్టి నన్ను చూడటానికి చాలవు. కాబట్టి దివ్యం దదామితే చక్షు, దివ్యమైన చక్షువులను తదామి ఇస్తాను. ఎవరికి? తే నీకు దివ్య దృష్టిని ఇస్తాను. పశ్యమే, చూడు నా యొక్క యోగైశ్వర్యం, నా యోగైశ్వర్యాన్ని చూడు. కాబట్టి నా విశ్వరూపాన్ని నీ యొక్క స్వచక్షువులతో, నీ స్వంత కళ్ళతో నువ్వు ఇప్పుడున్న దృష్టితో నువ్వు చూడలేవు.
కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తాను, నా యొక్క మహా అద్భుతమైన నా యోగైశ్వర్యాన్ని వైభవాన్ని తిలకించు అని చెప్తున్నారు. సో ఈ రూపాన్ని చూడాలంటే మన మామూలు కళ్ళు చాలు. అంటే ఫర్ ఎగ్జాంపుల్ మన కళ్ళ ముందు కొంతవరకే కనిపిస్తుంది, కళ్ళకి కొంతవరకే చూసే శక్తి ఉంటుంది. ఇప్పుడు ఇంట్లో ఉన్నాం అనుకోండి, ఆఫీస్ కనిపించదు. ఇంట్లో ఉంటే మన ఇంటి ఎదురుగుండే ఎంతవరకు ఉందో అదే కనిపిస్తుంది, పక్క వీధి కూడా కనిపించదు, ఆ వీధి చివరి కూడా కనిపించదు మనకి. మరి అలాంటిది పక్క వీధి ముందు వీధే కనిపించినప్పుడు ఇంట్లో ఉంటే ఆఫీస్ కనిపించదు, ఆఫీస్లో ఉంటే ఇల్లు కనిపించదు. అలాంటిది మరి మన పేట అంతా ఉంది, రాష్ట్రం అంతా ఉంది, దేశం అంతా ఉంది, మరి ప్రపంచం అంతా ఉంది, ఈ విశ్వం అంతా ఉంది. మన భూగోళమే కాదు, ఎన్నో ప్లానెట్స్ ఉన్నాయి, మన సోలార్ సిస్టమ్ ఉంది, ఇలాంటి సోలార్ సిస్టమ్స్ ఎన్నో ఉన్నాయి. మరి ఇవన్నీ ఒక్కసారిగా కళ్ళకి ఎలా కనపడతాయి? మన కళ్ళ ముందు పక్క వీధే కనపడినప్పుడు మనకు. సో అందుకని ఈ దృష్టి, దివ్య దృష్టి ఉంటేనే నువ్వు ఇదంతా చూడగలవు అని చెప్పి దివ్య దృష్టిని ఇవ్వటం జరిగింది. ఆ తర్వాత సంజయుడు చెప్తున్నాడు అనమాట. ఆ చూపించి దివ్య దృష్టి ఇచ్చి చూపించిన తర్వాత సంజయ ఉవాచ ఏవం ఉక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. సో సంజయుడు అప్పుడు అంటున్నాడు, ఈ రకంగా పలికి ఈ మహాయోగేశ్వరుడైన ఈ హరి దర్శయామాస పార్థాయ, పార్థుడికి దర్శనం ఇచ్చాడు, తన యొక్క పరమ రూపైశ్వర్యాన్ని పార్థుడికి చూపించాడు అని చెప్తున్నారు. ఎలా ఉన్నది ఆ రూపం అనేది ఇప్పుడు వర్ణిస్తున్నాడు, సంజయుడే వర్ణిస్తున్నాడు అనమాట. సో భవ్య మాతాజీ, కుమార్ ప్రభుజీ, ఇక్కడ కొన్ని ఆన్సర్స్ వచ్చాయి చూద్దాము. ప్రవీణ మాతాజీ అసూయ లేకపోవడం అని పర్ఫెక్ట్ గా ఉండడం, అసూయ లేకపోవటం, భగవంతుడి పట్ల భక్తి ప్రేమలు ఉండటం కరెక్ట్ ఆన్సర్. కుమారి మాతాజీ అర్జునుడు శుద్ధ భక్తుడు కాబట్టి. భవ్యశ్రీ మాతాజీ మన కళ్ళకు ప్రేమ అనే కాటు పూసుకుంటే కనిపిస్తాడు, ఉదాహరణకి బ్రహ్మ సంహితాలో ప్రేమాంజన తురిత భక్త విలోచనేన. ఓకే, వెరీ గుడ్. సో బేసిక్ గా భక్తులకు కనిపిస్తాడు. అసూయలే భక్తి ఉన్నప్పుడు ఇక అసూయ అనే క్వశ్చన్ కూడా ఉండదు కాబట్టి. వెరీ గుడ్, హరే కృష్ణ. ధన్యవాదాలు అందరికీ, పార్టిసిపెంట్స్ కి. వెరీ గుడ్. సో ఇప్పుడు సరే అనడము చూపించటము జరుగుతోంది. ఆ సంజయుడు వివరిస్తున్నాడు, ఈ రకంగా పలికి భగవంతుడు తన యొక్క రూపాన్ని చూపించాడు అని సంజయుడు చెప్తున్నాడు. అర్జునుడు భక్తులు మాత్రమే ఇది చూడగలరు, ఈ రూపాన్ని. సో అందులో మరి ఆ రుద్రుల్ని, ఆదిత్యులని, వాసువులను, రుద్రులను, అశ్వనీ దేవతలను, మరుత్తులను తథా బహూని అదృష్టపూర్వాణి పశ్చాశ్చర్యాణి భారత. ఇందులో నువ్వు వీళ్ళందరినీ చూస్తావు. నీకు ముందు ఈ రూపాన్ని ఎవరు కూడా చూడలేరు, వినలేదు అని చెప్తున్నారనమాట భగవంతుడు అని చూపిస్తారు. సో భరతవంశ శ్రేష్ఠుడా, ఇక్కడ నువ్వు ఈ ఆదిత్యులను, వసువులను, రుద్రులను, అశ్వనీ కుమారులను, ఈ దేవతలను అందరినీ కూడా చూడొచ్చు. ఆదిత్యులు, మరి ఇక్కడ రుద్రులు, వసువులు, అశ్వనీ కుమారులు, వీళ్ళందరినీ ఇక్కడ ఈ బొమ్మలో కూడా చూడవచ్చు. ఈ దేవతలనంతా, ఇవన్నీ కూడా నువ్వు బహుని అదృష్టపూర్వాన్ని పశ్చాశ్చర్యాన్ని భారత, ఈ అద్భుతమైన ఈ దృశ్యాలన్నీ కూడా ఇంతకు ముందు ఎవరు కని విని ఎరుగలేదు, ఎవరు చూడలేదు. ఇంతకు ముందు ఇంతవరకు ఈ రూపాన్ని నువ్వు ఇప్పుడు చూడొచ్చు అని చెప్పారు.
సో ఇప్పుడు సంజయుడు అంటున్నాడు కదా, అప్పుడు ఆ రకంగా పలికి ఈ దేవాది దేవుడు తన యొక్క విశ్వరూపాన్ని, ఈ అద్భుతమైన రూపాన్ని, రూపైశ్వర్యాన్ని అర్జునుడికి చూపించాడు. ఎలా ఉన్నది ఆ రూపం అనేది ఇప్పుడు ఇక్కడ వర్ణిస్తున్నాడు అనమాట. అనేక వక్త్ర రూపం అనేక వక్త్రనయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాల్యాంబరాధారం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. అనేక వక్త్ర అంటే ఎన్నో నోళ్లతో, నయనాలు, కళ్ళతో ఎంతో అద్భుతమైన దర్శనం, అనేక దివ్యమైన ఆభరణాలతో, దివ్యానేకోద్యతాయుధం ఎన్నో దివ్యమైన ఆయుధాలతో, దివ్యమాల్యాంబరాలు అంటే దివ్య మాలలు, దండలు, దివ్యమాలాంబరాధారం ఎన్నో దివ్యమైన దండలు ధరించి, దివ్య గంధానులేపనం దివ్యమైనటువంటి సువాసనలు కొలిపే ఆ సుగంధాలన్నిటినీ కూడా పూసుకుని, సర్వాశ్చర్యమయంగా ఉన్నది దేవం అనంతం విశ్వతోముఖం. ఈ భగవంతుడి రూపం అంత అద్భుతంగా, ఆశ్చర్యవంతంగా, అనంతం, అంతులేనిదనమాట. అంతం, అంతం లేనిది అంటే అంతులేనిది, ఎక్కడ బిగినింగో ఎక్కడ ఎండో తెలియట్లేదు. విశ్వతోముఖం అని చెప్పి విశ్వమంతా కూడా కనిపించేటటువంటి విశ్వానికి ముఖంలాగా ఉన్నారు అని చెప్పి చెప్తున్నారు. సో ఆ రూపం అనేక ముఖాలతో, నేత్రాలతో, అద్భుత దృశ్యాలతో, దివ్యాభరణాలతో, ఎక్కుపెట్టిన పెక్కు దివ్య ఆయుధాలతో, దివ్య పుష్పమాలలతో, దివ్య వస్త్రాలతో, దివ్య గంధాలతో, మహా ఆశ్చర్యకరంగా, దేదీప్యమానంగా, అనంతము విశ్వతోముఖము అయ్యి విరాజిల్లుతోంది అని ఇక్కడ మళ్ళీ మనకు చిత్రకారులు కొంతవరకు ఆ ప్రయత్నం చేసి మనకి చూపించటానికి ట్రై చేయటం కనిపిస్తోంది. ఎలా ఉంది అంటే ఇంకా వర్ణిస్తున్నారనమాట ఇదంతా కూడా ఆ రూపాన్ని. ఒక్కసారి 1000 మంది సూర్యులు గనక ఈ ఆకాశంలో ఉదయిస్తే ఎంతటి కాంతి వస్తుందో, ఒక్క సూర్యుడికే మరి మనం కళ్ళు అలా పెట్టి ఒక నిమిషం సూర్యుని చూడలేం. అలాంటిది 1000 సూర్యులు ఒక్కసారి ఉదయిస్తే ఎంత కాంతివంతంగా ఉంటుందో, ఆ కాంతి, అంత కాంతి ఏమైనా సరిపోతుందేమో ఒకవేళ ఈ విశ్వరూపం యొక్క కాంతికి, అది కూడా సరిపోవచ్చో లేదో అన్నట్లుగా పోలుస్తున్నారనమాట. అందుకే మన మామూలు కళ్ళు చాలవు అని ఆయన దివ్య దృష్టిని అర్జునుడికి ఇచ్చిన రీజన్ అదనమాట. విశ్వరూపం ఎవరెవరు చూస్తారు? మీనా ఎస్ మాతాజీ అడుగుతున్నారు. అది ఇప్పుడు చెప్పేది ఓన్లీ భక్తులే చూడగలరు అన్నారు కాబట్టి సంజయుడికి కనిపిస్తోంది, అర్జునుడికి కనిపిస్తోంది, అక్కడున్న కొంతమంది భక్తులకు కూడా కనిపించింది, ద్రోణుడికి, భీష్ముడికి, వీళ్లకు. సో ఎవరికైతే ఆ శుద్ధ భక్తి ఉందో వాళ్లకు కనిపిస్తుంది. తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయ ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. సో ఇక్కడ మనకు ఈ ఎలా ఉన్నది అన్నదానికి
సో ఇక్కడ చెప్తున్నారు, ఆ దివి సూర్య సహస్రస్య భవేద్యుగపదుఃఖిత యది భాసదృశీ సా స్యాద్ భాసస్తస్య మహాత్మన. సో లక్షలాది సూర్యులు ఒక్కసారి ఆకాశంలో ఉదయిస్తే వాటి కాంతి ఏమైనా ఈ విశ్వరూపంలో పరమ పురుషుని తేజస్సుకు కొంచెం పోల్చవచ్చేమో అని చెప్పి చెప్తున్నారు. ఆ తర్వాత మరి తతైక్రస్థం జగత్కృత్స్నం ఎన్నో చోట్ల అర్జునుడు చూశాడు, ఎన్నో విధాలుగా విభజింపబడి ఉన్న సమస్త ప్రపంచాన్ని కూడా అర్జునుడు చూశాడు. తతైక్ర దాని శ్లోకం, తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తమనేకధా అపశ్యద్దేవదేవస్య శరీరే పాండవస్తదా. సో ఇక్కడ ఆ పాండవుడు అప్పుడు అంటే అర్జునుడు భగవంతుడి దేహంలో ఈ ఒక్క శరీరంలో ఎన్నో రకాలుగా విభజింపబడి ఉన్న సమస్త ప్రపంచాన్ని కూడా సందర్శించాడు. మరి ఎన్ని ఉన్నాయి ప్రపంచంలో, ఎన్ని గోళాలు, మన భూమే కాదు, మరి ఇప్పుడే చెప్పుకున్నాం గ్రహాలు, సోలార్ సిస్టమ్ ఒకటి కూడా కాదు, ఎన్నో ఉన్నాయి. సో అవన్నీ కూడా కనిపించాయి అని చెప్పి ఇక్కడ మనకి మళ్ళీ చిత్రకారులు కొంత వాళ్ళు ప్రయత్నాలు మనకి ఇక్కడ చూపిస్తున్నారు. ఈ రకరకాల గ్రహాలు, గ్యాలక్సీస్ అన్ని కూడా ఏదో మనకు కొంత ఐడియా రావటానికి చూపిస్తున్నారు ఆ విశ్వరూపం ఎలా ఉంటుంది. అయితే ఇదంతా చూసిన తర్వాత అర్జునుడు తతస్స విస్మయావిష్టో, ఇదంతా సంజయుడే చెప్తున్నాడు. ఇదంతా చూసి అర్జునుడు ఏమయ్యాడట, తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయ ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. విస్మయావిష్టుడైపోయాడు, ఆశ్చర్యకరంగా. హృష్టరోమ అంటే శరీరం మీద ఈ వెంట్రుకలన్నీ కూడా నిక్కబొడుచుకున్నవాడై ఈ ధనంజయుడైన అర్జునుడు ప్రణామం చేశాడు, శిరస్సు వంచి దేవదేవుడికి. కృతాంజలిర భాషత అంటే ఎంతో వినయంగా చేతులు జోడించి ఇలా మాట్లాడటం ప్రారంభించాడు. సో అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనై రోమాలు నిక్కబొడుచుకున్నవాడై నమస్కారం ప్రణామం చేయడానికి తల వంచి చేతులు జోడించి, కృతాంజలి అంటే చేతులు జోడించి పరమ ప్రభువును ప్రార్థించటం ప్రారంభించాడు అని చెప్పి చెప్తున్నాడు. ఇక్కడ విశ్వరూపం అర్జునుడు నమస్కరించి మాట్లాడటం చూపిస్తున్నారు. ఏమన్నాడు అర్జునుడు, అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. పశ్యామి దేవాంస్తవ దేవదేహే, చూస్తున్నాను దేవా నీ యొక్క శరీరాన్ని, సర్వాంస్తథా భూత విశేష సంఘాన్, అన్ని సకల దేవతలను సకల జీవరాశులను మరి విశేష సంఘాలు అన్ని ప్రాణికోటి సమూహాలను, బ్రహ్మాండమీశం కమలాసనస్థం. సో మరి అందులో కమలంలో కూర్చున్న బ్రహ్మదేవుణ్ణి, ఈశ్వరుణ్ణి, ఋషీంశ్చ అందరు ఋషులందరినీ, సర్వానురగాంశ్చ దివ్య సర్పాలని అన్ని కూడా నేను చూస్తున్నాను. శ్రీకృష్ణ నీ దేహంలో నేను సకల దేవతలను, ప్రాణికోటి సమూహాలన్నిటినీ, కమలంలో కూర్చున్న బ్రహ్మదేవుణ్ణి, శివుడిని, ఋషులను, అందరు దివ్య సర్పాలను అన్ని కూడా నేను చూస్తున్నాను. అనేక బాహూదరవక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. అనేక బాహువులు అంటే చేతులు, ఉదరాలు, పొట్టలు, వక్త్రాలు, మొహాలు, నేత్రం కళ్ళు. పశ్యామి త్వాం, పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, సర్వతో అనంత రూపం సర్వత్రా ఉన్న నీ అనంత అంటే అంతం లేని ఎండ్లెస్ రూపాన్ని చూస్తున్నాను. ఎక్కడ బిగినింగ్, దీని అంతం ఏంటో తెలియడం లేదు, అలాంటి రూపాన్ని చూస్తున్నాను. నా అంతం, దీనికి అంతం లేదు. నా మధ్యం, దీనికి మధ్య ఎక్కడో తెలియడం లేదు. నా పునస్త, దీనికి బిగినింగ్ ఎక్కడో, దీని బిగినింగ్ ఏది, ఎండ్ ఏది, మధ్య ఏది తెలియడం లేదు.
పశ్యామి విశ్వేశ్వర విశ్వరూప, పశ్యామి చూస్తున్నాను విశ్వేశ్వర నీ యొక్క విశ్వరూపాన్ని. ఎలాంటిదంటే బిగినింగ్ లెస్, ఎండ్లెస్, మధ్యేది, బిగినింగ్ ఏది, ఎండ్ ఏది అన్నది తెలియని ఈ అనంతమైన నీ విశ్వరూపాన్ని చూస్తున్నాను. ఎలా ఉన్నది ఆ విశ్వరూపం? ఓ విశ్వేశ్వర విశ్వరూపుడ, అనేక చేతులతో, ఉదరాలతో, ముఖాలతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపాలన్నీ నీ దేహంలో చూస్తున్నాను. నీలో ఆది మధ్య అంతాలు ఎక్కడో నేను తెలుసుకోలేకపోతున్నా, చూడలేకపోతున్నాను. బిగినింగ్ ఏది, ఎండ్ ఏది, మధ్య ఏది అన్నది తెలియడం లేదు. అంత పెద్దగా ఉన్నది ఈ రూపము అని ఇక్కడ మళ్ళీ మనకు ఆ విశ్వరూపాన్ని ఒక వేరే యాంగిల్లో చూపిస్తున్నారు. కిరీటినం గదినం చక్రిణం చ తేజో రాశిం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్ష్యం సమంతాద్ దీపానలార్కాద్యుతిమప్రమేయం. జ్వలించే అగ్ని లేక అప్రమేయమైన సూర్యకాంతి లాగా అన్ని దిక్కులలో ప్రసరించే నీ తేజోమయమైన కాంతి వలన నీ రూపాన్ని చూడటం నాకు కష్టమైపోతుంది. ఎందుకంటే అన్ని వైపుల సూర్యకాంతి, వందల వేల సూర్యులు ఉంటే ఎంత కాంతో అంత కాంతి ఉంది. కాబట్టి నీ తేజోమయమైన నీ కాంతి వల్ల నీ రూపం చూడటం కూడా కష్టం అవుతుంది. అయినా కూడా ఈ ఎన్నో కిరీటాలు, గదలు, చక్రాలతో అలంకరింపబడిన నీ ఉజ్వల రూపాన్ని సర్వత్రా నేను చూస్తున్నాను. త్వమక్షరం పరమం వేదితవ్యం త్వమస్య విశ్వస్య పరం నిధానం త్వమవ్యయ శాశ్వత ధర్మగోప్త సనాతనస్త్వం పురుషం మతో మే. దివ్యమైన ఆదిధ్యేయానివి నువ్వే, విశ్వమంతటికి పరమాధారానివి నువ్వే, అవ్యయుడువు, సనాతనుడువు నువ్వే, నువ్వు శాశ్వత ధర్మాన్ని రక్షించే దేవదేవుడు, ఇదే నా అభిప్రాయము అని చెప్పి మళ్ళీ అంటున్నాడు. అనాది మధ్యం. సో ఇంకా ఏమంటున్నాడు? అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్త హుదాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. సో నువ్వు అనాది, మధ్యాంతం, అనంతం. నువ్వు ఆది లేదు, మధ్య లేదు, అంతం లేదు. నీ యొక్క రూపాన్ని, నీ మహిమ వీర్యం, నీ మహిమను, అనంత బాహువులు, ఎన్నో చేతులు కలిగి ఉన్న శశి సూర్య నేత్రం అంటే సూర్యుడు, చంద్రుడు నీ కళ్ళుగా కనిపిస్తున్నాయి. పశ్యామి త్వాం చూస్తున్నాను నిన్ను. దీప్త హుతాశవక్త్రం అంటే నీ నోటి నుంచి అగ్ని జ్వలిస్తోంది. స్వతేజస నీ యొక్క స్వంత తేజస్సుతో విశ్వమిదం ఈ ప్రపంచం అంతా కూడా తపంతం తపించిపోతోంది. కాబట్టి నువ్వు ఆది మధ్య అంతాలు లేకుండా ఉన్నావు. నీ మహిమ అనంతంగా ఉన్నది. నువ్వు అనేక బాహువులు కలిగి ఉన్నావు. సూర్యచంద్రులు నీ నేత్రాలు. నీ నోటి నుండి అగ్ని జ్వలిస్తోంది. నీ తేజస్సుతో ఈ సమస్త సృష్టి కూడా ఉత్తేజపరుస్తున్నప్పటికీ ఉత్తేజపరుస్తున్న నిన్ను నేను చూస్తున్నాను అని అర్జునుడు ఇంకా ఈ రకంగా వివరిస్తున్నాడు. అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్త హుతాశవక్త్రం. ఇప్పుడు చూసాం ఇది. నెక్స్ట్ శ్లోక. ద్వావా పృథువ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. నువ్వు ఒక్కడివే అయినా కూడా మరి దివ్యోరిదమంతరం హి, నువ్వు ఆకాశాన్ని, సకల లోకాన్ని
వ్యాప్తం త్వయైకేన దిశశ్చ సర్వ, అన్ని దిశల్లోనూ నువ్వు వ్యాపించి ఉన్నావు. నువ్వు ఒక్కడివైనా ఆకాశాన్ని, సకల లోకాల్ని, వీటన్నిటిని మధ్య గల ఈ ఎంటీ స్పేస్ లో కూడా నువ్వు అంత ఈ మధ్య గల ప్రదేశం అంతా కూడా నువ్వు వ్యాపించి ఉన్నావు. దృష్ట్వాద్భుతం రూపముగ్రం తవేదం. మహాత్మా, నీ అద్భుతమైనటువంటి ఉగ్రమైన ఈ భయంకర రూపాన్ని, మరి ఒక్కసారి భయంకరం అంటే ఇదేమిటి, భగవంతుడి రూపం భయంకరమా అనుకుంటాం మనం. ఎందుకు భయంకరం అనే మాట వస్తోంది అంటే, ఏదైనా ఒక పెద్ద వస్తువు చూసినప్పుడు అబ్బా అని మనకు వెంటనే ఒక ఫీలింగ్ వస్తుంది. ఈవెన్ మరి సినిమా అయినప్పటికీ కూడా ఐమాక్స్ థియేటర్లో చూడగానే అబ్బా అనిపిస్తుంది, ఒళ్ళు కొంచెం మనకు జలతరించినట్లుగా అవుతుంది. అలాంటిది మరి సమస్త విశ్వాన్ని, మన ఊరు కాదు, మన రాష్ట్రం కాదు, మన దేశం కాదు, మన ఖండం కాదు, మన భూమి కాదు, మరి ఈ ఎన్నో గ్రహాలు, మన సోలార్ సిస్టమ్ కాదు, సర్వత్రా ఉన్న సోలార్ సిస్టమ్స్, ఈ యూనివర్స్ అంతా కళ్ళ ముందు కనిపించినప్పుడు మరి ఎంత జలతరింపు, ఎంత కలవరపాటు కలుగుతుంది ఎవరికైనా. అందుకని రూపముగ్రం, భయంకరమైన ఈ రూపాన్ని చూచి సకల లోకాలు కూడా భయంతో కంపించిపోవటం నేను గమనిస్తున్నాను అని చెప్పి అర్జునుడు ఈ శ్లోకంలో అంటున్నాడు. అమీహి త్వాం సురసంఘా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సంఘ స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. సో దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ నీలో సురసంఘాలు అంటే దేవ సంఘాలన్నీ కూడా నీలో ప్రవేశిస్తున్నాయి. విశంతి కేచిత్ భీత ప్రాంజలయో గృణంతి. ఇంకా కొంతమంది భయపడిపోయి చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. స్వస్తిత్యుక్త మహర్షి సిద్ధ సంఘ, సిద్ధ సంఘాలు, మహర్షులు వీళ్ళంతా స్వస్తి స్వస్తి అంటూ నిన్ను శాంతి, స్వస్తి అంటే అక్కడ శాంతి అని అర్థం, అంటూ నిన్ను స్తుతిస్తున్నారు. స్తువంతి త్వాం, నిన్ను స్తుతిస్తున్నారు స్వస్తి స్వస్తి అంటూ. స్తుతిభి పుష్కలాభి, నిన్ను పుష్కలంగా వేద మంత్రాలతో స్తుతిస్తున్నారు. సో దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొందరేమో భీతులై కేచిత్ భీత ప్రాంజలయో గృణంతి, కొందరు భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులు సిద్ధులు శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను స్తుతిస్తున్నారు పుష్కలంగాను అని చెప్పి అర్జునుడు ఈ రకంగా ఇక్కడ చెప్తున్నారు. ఇంకా ఏమంటున్నాడు, రుద్రాదిత్యా వాసవో ఏ చ సాధ్యా విశ్వేస్వినౌ మరుతస్కౌస్మపాశ్చ గంధర్వయక్షా సురసుసిద్ధ సంగా వీక్షంతే త్వాం విస్మితశ్చైవ సర్వే. సో అందరూ మరి ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వదేవులు, మరి మరుత్తులు, అశ్విని కుమారులు, గంధర్వులు, యక్షులు, అసురులు అంటే రాక్షసులు, వీళ్ళు దేవతలు అందరూ కూడా నిన్ను అద్భుతం, నీ యొక్క అద్భుత రూపాన్ని అత్యాశ్చర్యంతో చూస్తున్నారు. రూపమహత్తే బహువక్త్ర నేత్రం మహాబాహో బహుబాహూరుపాదం బహూదరం బహూదంష్ట్రాకరాళం దృష్ట్వా లోకా ప్రవ్యధితస్తథాహం. సో అన్ని గ్రహాల్లో ఉన్న దేవతలు వీళ్ళందరూ కూడా నిన్ను చూసి భయపడిపోతున్నారు. నీ యొక్క బహూదరం, నీ యొక్క ఉదరాలు చూసి, నీ పాదాలు చూసి, నీ మహాబాహువులు చూసి, మరి నీ దంష్ట్రాకరాళం, నీ భయంకరమైన దంతాలు చూసి దృష్ట్వాలోక ప్రవ్యధితస్తథాహం. సో అందరూ కూడా చాలా వ్యధితులై భయపడుతున్నారు. వాళ్ళలాగే నేను కూడా ఈ రూపాన్ని చూసి కొంచెం కలవరపడుతున్నాను అని చెప్పి అంటున్నారు. ఎందుకు అర్జునుడు ఇలా కలవరపడ్డాడు అనే ప్రశ్న వేసినట్లయితే మరి ఆన్సర్ ఆల్రెడీ తెలిసింది. బట్ ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ఈలోపు ఈ శ్లోకం చూద్దాం. నభస్పృశం దీప్తమనేక వర్ణం
వ్యత్తాననం దీప్త విశాల నేత్రం దృష్ట్వా హి త్వాం ప్రవ్యధితాంతరాత్మా ధృతిం న విందామి సమం చ విష్ణు. సో మరి ఇక నీవు నిన్ను ఈ రకంగా చూసిన తర్వాత నీ నీ భయంకరమైన నోర్లు, ఆ తర్వాత నీ రగులుతున్నటువంటి నీ కళ్ళు, నా మనసు కొంచెం భయపడుతోంది. ఇది ఈ ఆకారాన్ని చూడటం అలవాటు లేదు, మరి ప్రేమపూర్వకమైన శ్రీకృష్ణ భగవాను రూపం చూడటం అర్జునుడికి అలవాటు. కాబట్టి ఇప్పుడు ఇది చూసిన తర్వాత నేను ఇంక ఇది చూడలేకపోతున్నాను, ఇంక నా కలవర పడిపోతున్నాను, నా మనసులో లేదు అని చెప్తున్నాడు అన్నమాట. అర్జునుడు వివరిస్తున్నాడు తన యొక్క పరిస్థితిని. కాబట్టి అని ఇంకా ఏమంటున్నాడు, అమీచత్వాం ధృతరాష్ట్రస్య పుత్ర సర్వే సహైవావనిపాల సంఘై భీష్మ ద్రోణో సూత పుత్రస్తథాసౌ సహస్మదీయై అపి యోధ ముఖ్యై వక్త్రాని తే త్వరమాణా విశంతి దంష్ట్రా కరాళాని భయానకాని కేచిద్విలగ్నా దశనాంతరేషు సంద్రశ్యంతే చూర్ణితైరుత్తమాంగై. సో ఏమంటున్నాడు, నాకు ఇప్పుడు ఈ ధృతరాష్ట్ర పుత్రులు, వాళ్ళతో పాటున్న వాళ్ళకు సహాయం చేయటానికి వచ్చిన సామంతరాజులు భీష్ముడు, ద్రోణుడు, కర్ణుడు, మన సైన్యం కూడా అందరూ నీ నోట్లోకి పరిగెత్తి వెళ్ళిపోతున్నారు. ఎలా ఉంది అంటే వెళ్ళిపోయి నీ నోట్లో ఉన్న నీ పళ్ళకి తగిలి వాళ్ళంతా చూర్ణం అయిపోయినట్లు అనిపిస్తున్నారు. వాళ్ళంతా నీ పళ్ళ మధ్యలో క్రష్ అయిపోతున్నారు, చూర్ణం అయిపోతున్నట్లు నాకు కనిపిస్తోంది. ఎలా వెళ్తున్నారు వీళ్ళంతా అని, ఎంతో వేగంగా నీ నోటి వైపు వెళ్ళిపోతున్నారు. యథా నదీనం బహావోంబు వేగా సముద్రం ఏవాభిముఖా ద్రవంతి తథా తవామి నరలోక వీర విశంతి వక్త్రాని అభివిజ్వలంతి. ఎలా అంటే ఈ నదీ ప్రవాహంలోకి నదులన్నీ కూడా సముద్ర ప్రవాహంలోకి ఎంత వేగంగా వెళ్ళిపోతూ ఉంటాయో అలా ఈ వీరులంతా కూడా నీ వెలిగిపోతున్న ప్రజ్వలిస్తున్న నీ నోట్లోకి వెళ్ళిపోవటం నాకు కనిపిస్తుంది అని చెప్పి అర్జునుడు అంటున్నాడు. సూర్య తేజస్సు లాంటి కిరణం విశ్వరూపం. సో అర్జునుడు అది చూసి ఇదంతా చూడటం వల్ల అర్జునుడికి కలవరం కలుగుతుంది. యథా ప్రదీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగా. అది తథైవ నాశాయ విశంతి లోకాస్ తవాపి వక్త్రాణి సమృద్ధ వేగా. సో అదే కాకుండా వీళ్ళంతా నీ నోట్లోకి ఎంతో వేగంగా వెళ్ళిపోవటం, అక్కడ ఇప్పుడు ఈ అగ్ని వైపు ఈ పురుగులన్నీ వెళ్ళిపోయి ఎలా అయితే ఆ లైటో లేకపోతే మంటలో కూడా పాపం వేగంగా వెళ్ళిపోతాయి, అట్రాక్ట్ అయిపోయి వెళ్ళి అక్కడికి వెళ్ళి అవి ఆ వేడికి పడిపోతాయి. సో అలా వీళ్ళంతా నీ జ్వలించే నోట్లోకి వెళ్ళిపోతున్నారు. వెళ్ళిపోయి అవి ఎలా అయితే వెళ్ళి ఆ మంటలో ఇదైపోతాయో అలా నాకు వీళ్ళంతా కనిపిస్తున్నారు. అఖ్యాహి మేకో భవానుగ్రరూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్ఛామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. సో దేవదేవా, ఈ భయంకర రూపం అసలు నువ్వెవరివో నాకు అర్థం కావటం లేదు. ఈ ఉగ్ర రూపం ఏమిటి? నీకు నమస్కరిస్తాను. నమోస్తుతే దేవ వరప్రసీద, నీకు నమస్కారాలు అర్పిస్తున్నాను. విజ్ఞాతుమిచ్ఛామి భవంతమాజ్యం. సో అసలు నీ గురించి నాకు తెలుసుకోవాలనుంది. నహి ప్రజానామి తవ ప్రవృత్తిం, నువ్వు అసలు నీ యొక్క పర్పస్ ఏమిటి, నువ్వెవరివి, ఏమిటి అసలు ఇది అన్నది నాకు తెలుసుకోవాలని ఉన్నది. నాకు నువ్వెవరో చెప్పు, నీ ఈ భయంకర రూపం ఏమిటి, అసలు నువ్వెవరివి అని. అంటే
కలవరపాటుతో ఇలా అడుగుతున్నాడు అనమాట అర్జునుడు. అప్పుడు భగవంతుడు ఏం చెప్తున్నారు? శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధ. సో నువ్వెవరివో నాకు అర్థం కావడం లేదు ఈ భయంకర ఉగ్ర రూపం చూసి. అసలు నువ్వు ఎవరివి, దేనికి వచ్చావు, నీ పర్పస్ ఏమిటి అని అడుగుతున్నాడు కదా. దానికి భగవంతుడు ఏం చెప్తున్నారంటే కాలోస్మి, నేనే కాలాన్ని. ఎటువంటి కాలాన్ని? లోకక్షయకృత్ ప్రవృద్ధో, లోకాలను సర్వనాశనం చేసే కాలాన్ని. లోకాన్ సమాహర్తుం ఇహ ప్రవృత్త. సో మరి జనులందరినీ నశింప చేయటానికి నేను ఇక్కడికి వచ్చాను. మీరు పాండవులు, అంటే మీరంటే పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులందరూ కూడా చంపబడతారు అని చెప్పేశారు ఇక్కడ. సో ఇక్కడ ఎవరు ఉండరు, ఎక్కడో కొంతమంది తప్ప మొత్తం అందరూ కూడా ఇక్కడ ఇప్పుడు పోతారు. తస్మాత్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. చాలా ఇంపార్టెంట్ శ్లోక ఇది కూడా. ఏమిటంటే ఏం చెప్తున్నారు? తస్మాత్, కాబట్టి, త్వం, నువ్వు, ఉత్తిష్ట, లే, యశో లభస్వ, లేచి యశస్సు కీర్తిని లభించుకో, తెచ్చుకో. చిత్వా శత్రువున్, జయించావా శత్రువులను, భుంక్ష్వ రాజ్యం, రాజ్యాన్ని అనుభవించు సమృద్ధిగా. మయైవైతే, నా ఏర్పాటుతో, నిహతా పూర్వమేవ, అందరూ ఇంతకు ముందే నా ఏర్పాటుతో మరణించారు. నువ్వేదో నేను ఇప్పుడు వెళ్ళి వాళ్ళని చంపాలి, చంపుతానని నువ్వు అనుకుంటున్నావా? వాళ్ళు నా ఏర్పాటుతో ఎప్పుడో మరణించారు. నిమిత్త మాత్రం భవ, నువ్వు నిమిత్త మాత్రుడవు అవ్వు. నువ్వు నా చేతిలో ఒక ఇన్స్ట్రుమెంట్వి. సవ్యసాచి అంటే అర్థం ఏమిటి? రెండు చేతులతో బాణాలు వేసే నేర్పరితనం ఉన్నవాడు. అర్జునుణ్ణి ఆ రకంగా సంబోధిస్తూ సవ్యసాచి అంటున్నాడు అనమాట. నిమిత్త మాత్రం భవ సవ్యసాచి అని చెప్పి. సో నువ్వు లేచి, కాబట్టి ఎవరివి అంటే చెప్తున్నారు కదా నేను కాలాన్ని అని. నువ్వు లేచి యుద్ధ సన్నద్ధుడివై కీర్తిని పొందు, శత్రువులను జయించి రాజ్యాన్ని అనుభవించు. నా ఏర్పాటుతో వాళ్ళంతా ఇంతకు పూర్వమే సంహరింపబడి ఉన్నారు. కాబట్టి సవ్యసాచి, యుద్ధంలో నువ్వు కేవలం నిమిత్త మాత్రుడు, ఒక పనిముట్టులాగా, ఒక ఇన్స్ట్రుమెంట్ లాగా, పరికరం లాగా ఉండు అంతే అని చెప్తున్నారు. నువ్వు కాదు, నువ్వేదో నేను చంపుతున్నాను అనుకుంటున్నావేమో. అంటే ఆ ఫీలింగ్ ఉంది అర్జునుడికి, ఇంకా అహంకారం అన్నమాట. నేను గొప్పవాణ్ణి, నేను వెళ్ళి చంపుతున్నాను, ఇది భగవంతుడికి అర్పించి చేస్తున్నాను అనే ఫీలింగ్ ఇంకా రాలేదు. ఇప్పుడు ఇదంతా విన్నాక జ్ఞానం వచ్చిందనమాట. అహంకారం ఇంకా ఉన్నది. అర్జున ఉవాచ అని చెప్పిన తర్వాత అప్పుడు ఎలా ఇన్స్ట్రుమెంట్ గా ఉండొచ్చు అంటే భగవంతుడికి అన్ని అర్పించి మనం ఆయన పని చేస్తున్నాం అన్నట్లుగా మన శక్తి వంచన లేకుండా అది మన ప్రయత్నం అంతా పెట్టి ఆ తర్వాత ఏది జరిగినా అది భగవంతుడికి అర్పిస్తున్నాను అని మనం ఫలితం గురించి ఆలోచించకుండా మన బాధ్యత అనుకుని మన పనులు మనం చేయడము. మన బాధ్యత అనుకుని వెళ్ళి చెడు పనులు చేయమని కాదు. ఎవరి బాధ్యతలు వాళ్ళకు వేదాల్లోనే వివరించారు. మన బాధ్యతలను మనం కరెక్ట్ గా చేయటం. బ్లెస్ ఇక్కడ ద్రోణం చ భీష్మం చ జయద్రథం చ కర్ణం తధాన్యానపి యోధ వీరాన్ మయా హతం స్త్వం జహిమా వ్యతిష్ఠ యుద్ధస్వజేతాసి రణే సమత్నాన్. సో ఇంకా చెప్తున్నారు, అందరూ యోధులందరూ, ద్రోణుడు, భీష్ముడు, జయద్రథుడు, కర్ణుడు తథా మిగిలిన వాళ్ళంతా కూడా వీరులంతా కూడా మయాహతం స్త్వం జహిమా వ్యధిష్ట, నా వల్ల అందరూ కూడా అంటే వీళ్ళంతా కూడా ఆల్రెడీ నిర్ణయింపబడింది అనమాట.
కాబట్టి నువ్వు వెళ్ళి యుద్ధం చెయ్యి అంతే. వెళ్ళి నువ్వు యుద్ధ స్వజేతాసి రణే సపత్నాన్. సో యుద్ధంలో నువ్వు ఈ శత్రువులందరినీ జయించు అని చెప్తున్నా. సో అప్పుడు సంజయుడు మళ్ళీ ధృతరాష్ట్రుడికి చెప్తున్నాడనమాట. ఏమనంటే ఇవన్నీ విన్న తర్వాత భగవంతుడు చెప్పిన ఈ మాటలన్నీ విన్నాక అర్జునుడు వణికిపోతూ మరి అంటే కలవరిపాటుతో చాలా వినయంతో నమస్కరిస్తూ మళ్ళీ మాట్లాడటం ప్రారంభించాడు. ఏమని? అర్జున ఉవాచ స్థానే హృషీకేశ తవా ప్రకీర్త్యా జగత్ ప్రహుష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంగ. సో అర్జునుడు అంటున్నారు అనమాట, స్థానే ఋషికేశ నీ మహిమ పొగుడుతూ తవ ప్రకీర్త్య నీ కీర్తిని నిన్ను కీర్తిస్తూ జగత్తంతా హృష్యత్యనురజ్యతేచ ఆనందాన్ని అనురాగాన్ని పొందుతోంది భగవంతుడా. ఋషికేశ అంటే అర్థం ఏమిటి? ఇంద్రియాలను జయించినవాడా, ఇంద్రియాలను నియంత్రించగలవాడా, ఇంద్రియ ప్రభావానికి గురి కాకపోగా ఆ ఇంద్రియాలనే కంట్రోల్ చేయగల శక్తి భగవంతుడికి ఉన్నది. సో అది ఋషికేశ అన్నదానికి అర్థం. భగవంతుడికి అదొక పేరు. సో నీ కీర్తిని జగత్తంతా కూడా కీర్తిస్తూ నిన్ను, నీ ఆనందాన్ని అనురాగాన్ని పొందుతున్నారు నిన్ను పొగుడుతూ. రక్షాంసి భీతాని దిశోద్రవంతి రాక్షసులేమో భయపడిపోయి అన్ని దిశలు పరిగెత్తి వెళ్ళిపోతున్నారు. సర్వే నమస్యంతి చ సిద్ధ సంఘ సిద్ధ సంఘాలన్నీ కూడా సిద్ధ సంఘాలు నీకు నమస్కరిస్తున్నాయి. సో ఋషికేశ నీ మహిమ పొగుడుతూ జగత్తంతా ఆనందాన్ని అనురాగాన్ని పొందుతోంది. రాక్షసులేమో భయపడి అన్ని వైపులా పారిపోతున్నారు. సిద్ధ సంఘాలన్నీ నీకు నమస్కరిస్తున్నాయి. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యాభ్యధికా కుతోన్యో లోకత్రయేప్య ప్రతిమ ప్రభావ. నువ్వు అందరికీ కూడా లోకానికి తండ్రి వంటి వాడివి. పితాసి లోకస్య లోకానికి తండ్రి వంటి వాడివి. చరాచరస్య కదిలేవి కదలని వాటన్నిటికీ కూడా ఈ లోకంలో నువ్వు సమస్త లోకానికి కదలని వాటన్నిటికీ కూడా తండ్రివి. త్వమస్య పూజ్యస్య నువ్వు పూజనీయుడవు, గురుర్గరీయుడువు, అత్యున్నత గురువు నువ్వు. నత్వత్సమోస్త్యభ్యధిక కుతోన్యో నీకంటే అధికమైన వారెవ్వరూ లేరు ఈ లోకత్రయ ముల్లోకాలలో. నీ ప్రభావం నీ అపరిమిత శక్తి ఎవరికి లేదు. సో ముల్లోకాలు అని ఎందుకన్నాడు? మనము 14 లోకాలు చూసాము గోలోక చాట్లో. ముల్లోకాలు అని ఎందుకంటున్నాడో ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. సో ఏమిటి అంటే ఈ శ్లోకానికి మళ్ళీ ఒకసారి మీనింగ్ చూద్దాం. సమస్త లోకానికి చర అచర అంటే కదిలేవి కదలనివి వాటన్నిటికీ కూడా నువ్వే తండ్రి. కదిలేవంటే మనలాంటి మనుషులు, జంతువులు, చేపలు, పక్షులు ఇవన్నీ కదిలేవి. కదలనివి ఏమిటి? చెట్లు, పుట్టలు ఇవి కూడా మరి కదలని వాటికి, కదిలే వాటికి, కదలని వాటికి అందరికీ తండ్రివి నువ్వే. దానికి అందరికీ పరమ పూజ్యుడవు, గురుర్గరీయుడవు. నీకంటే గొప్పవారు, సమానమైన వారు ఎవరు ఉండలేరు. అపరిమిత శక్తి సంపన్నుడా, ముల్లోకాల్లోనూ నీకంటే గొప్పవారు ఎవరైనా ఉన్నారా అని చెప్పి అర్జునుడు ఇక్కడ మళ్ళీ స్తుతిస్తున్నాడు. ముల్లోకాలు అంటే ఎందుకు ముల్లోకాలు అన్నారు? భూమి, నీరు, గాలి, నిప్పు అవి పంచభూతాలు ప్రవీణ మాతాజీ. సో ముల్లోకాలు అని ఎందుకన్నారంటే నిన్న మనం చూసినప్పుడు కూడా నేను చెప్పాను, మీరు అందుకనే అడిగాను క్వశ్చన్. ఇక్కడ 14 లోకాస్ ఉన్నాయి, కానీ పై లోకాలు, మధ్యలో భూలోకం ఉంది, కింద ఈ కింది లోకాలు అతల విత్తల సుత్తల తలాతల మహాతల రసాతల పాతాళ లోకాలన్నీ కింద ఉన్నాయని చెప్తున్నాం. సో బ్రాడ్ గా ముల్లోకాలు, పై లోకాలు, కింది లోకాలు, మధ్యలోకం, భూలోకం అని అంటారు. అందుకని ముల్లోకాలు అనే పేరు వచ్చింది. అయితే ఉన్నది 14 లోకాలు అక్కడ. సో ఇంకా ఇక్కడ ఏమంటున్నాడు అంటే ఈ ముల్లోకాల్లో నిన్ను మించిన వాళ్ళు ఎవరైనా ఉన్నారా
అని అన్నాడు కదా. ఇంకా ఇక్కడ అర్జునుడు ఒక మాట అంటున్నాడు, సంజయుడు ఒక మాట అంటున్నాడు. సంజయ ఉవాచ ఏతచ్చుత్వా వచనం కేశవస్య ధృతాంజలిర్వేపమానా కిరీటి నమస్కృత్వా భూయ ఏవాహ కృష్ణం సగద్గదం భీత ప్రణమ్య. సంజయుడు అంటున్నాడు ధృతరాష్ట్రుడితో, రాజా ఇవన్నీ అంటే ఇందాక భగవంతుడు చెప్పిన మాటలు విని అర్జునుడు మెల్లగా వణుకుతూ ఇలా మాట్లాడటం ప్రారంభించాడు. మనం చూసాం ఇది. ఇక్కడ ఏమంటున్నాడంటే ఇంకా మనం ఇప్పుడు ఏం చూసాము, దేవదేవ నీ ఈ విశ్వరూపాన్ని చూసి నీకంటే గురుర్గరీయుడువు, నిన్ను మించిన వాళ్ళు, నీకంటే గొప్పవాళ్ళు ముల్లోకాలలో ఎవరూ లేరు అని చెప్పి అన్నాడు. ఇంకా ఏమంటున్నాడంటే ఇంతకు ముందు సఖేతి మత్వా ప్రసాభం యదుత్కత్మ హే కృష్ణ హే యాదవ హే సఖేతి అజానతా మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి అసత్కృతో శివీహారాశయ్యాసన భోజనేషు ఏకోతవాపి అచ్యుతా తత్సమక్షం తత్క్షామయే త్వం అహమప్రమేయం. అంటే ఏమంటున్నాడంటే నీ మహిమ ఏమిటో తెలియక నిన్ను ఇంతకు ముందు కృష్ణ యాదవ అని చెప్పి నిన్ను వేళాకోళంగా కూడా కొన్నిసార్లు పిలిచాను, నన్ను క్షమించు. నేను ఎన్నోసార్లు నువ్వు మన ఇద్దరం మాట్లాడుకునేటప్పుడు, కలిసి భోజనం చేసేటప్పుడు, కలిసి ఒక శయ్య మీద పడుకున్నప్పుడు, ఎన్నోసార్లు నిన్ను ఒంటరిగా ఉన్నప్పుడు వేరే వాళ్ళ ముందు కూడా నిన్ను వేళాకోళాలు ఆడాను. నా అజ్ఞానానికి తెలియతనానికి నన్ను మన్నించు అని చెప్పి అర్జునుడు ఇక్కడ మళ్ళీ భగవంతుణ్ణి అడుగుతున్నాడు. నువ్వు అందరికీ తండ్రి అని చెప్పి, నువ్వు తండ్రి లాంటి వాడివి, నీ పూజనీయుడు, గురుర్గరీయుడు, నీకంటే గొప్ప వాళ్ళు ఇంకెవరైనా ఉన్నారా? నువ్వు ఎప్పుడు చూడని విశ్వరూపాన్ని చూసి ఆనందించాను, అయితే నా మనస్సు భయంతో ఎంతో బాధపడుతోంది అని కూడా మళ్ళీ ఇక్కడ చెప్తున్నాడు అన్నమాట అర్జునుడు. ఎవరు ఇంతకు ముందు చూడని ఈ విశ్వరూపాన్ని నువ్వు నాకు చూపించావు, నేను చాలా కృతజ్ఞుడను. కానీ ఇప్పుడు ఇదంతా చూసిన తర్వాత నా మనస్సు కొంచెం కలవరపాటుతో ఉన్నది. కాబట్టి నువ్వు నాకు నీ యొక్క దేవదేవ జగన్నివాస దయ ఉంచి నీ పూర్వరూపాన్ని నాకు చూపించు, అనుగ్రహించు. మునుపట్లాగే కిరీటం గదా చక్రం ధరించిన నిన్ను చూడాలని ఉన్నది. 1000 చేతులున్న విశ్వమూర్తి 4 భుజాలతో పూర్వరూపంలోనే నాకు సాక్షాత్కరించు అని చెప్పి అడిగాడు. అప్పుడు భగవంతుడు చెప్తున్నారు, అర్జున, నా అంతర్గత శక్తి ద్వారా ఈ భౌతిక ప్రపంచంలో ఈ అత్యున్నత సార్వత్రిక రూపాన్ని సంతోషంగా నీకు చూపించాను. ఇది ఎలాంటిదంటే తేజోమయం, సర్వోత్తమం, సనాతనం, అనంతమైన నా విశ్వరూపాన్ని నీకు ముందు ఎప్పుడూ ఎవరూ కూడా చూడలేదు. ఇదే మొదటిసారి సమగ్రంగా నా విశ్వరూపాన్ని చూపడం అని చెప్తూ చెప్పారు. అప్పుడు సంజయుడు ఇలా అంటున్నాడు, సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చాభీతమేనం భూత్వా పునః సౌమ్యవాపూర్మహాత్మా. సంజయుడు ధృతరాష్ట్రుడితో అంటున్నాడు, భగవంతుడైన కృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి ఆయన చతుర్భుజ రూపాన్ని చూపించాడు. ఆ చివరికి తన ద్విభుజ రూపం అంటే కృష్ణ రూపాన్ని లోకి వచ్చి భయపడే అర్జునుడిని ఓదార్చాడు. అప్పుడు అర్జునుడు ఆ రూపం చూసి ఏమంటున్నాడో చూద్దాం. అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేత ప్రకృతిం గతః. సో నీ యొక్క మనుష్య రూపాన్ని చూసి నీ సౌమ్యం నా మనస్సు
సౌమ్య రూపం చూసి జనార్దన నా మనస్సు శాంతించింది. సచేత ప్రకృతిగత, నేను మళ్ళీ సహజ స్వభావాన్ని పొందాను. నీ అత్యంత సుందరమైన మానుష్య రూపం చూసి నా మనసు శాంతించింది. ఇప్పుడు నా మనసు కుదుటపడి నేను మళ్ళీ నార్మల్ అయిపోయాను. నా సహజ స్వభావం ఇప్పుడు నాకు వచ్చింది. అప్పుడు భగవంతుడు చెప్తున్నారు, మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జితః నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ. ఇంపార్టెంట్ శ్లోక. చివరికి ఇదంతా చూపించి చెప్తున్నారు. అందుకని మత్కర్మ కృన్మత్పరమో, కర్మ నా కోసం చెయ్యి, నాకు అర్పించి చెయ్యి నువ్వు. మద్భక్త సంగవర్జిత, సంగవర్జిత అటాచ్మెంట్స్ ను వదిలిపెట్టి నా భక్తితో, నా పట్ల భక్తితో ఉంటూ నా కోసం అన్నట్లుగా నువ్వు పనిచేయి. నిర్వైర సర్వభూతేషు, అన్ని జీవరాశుల పట్ల శత్రుత్వం లేకుండా ఉండు. ఎవరి పట్ల? మనుషులే కాదు, సర్వభూతేషు అన్ని జీవరాశుల పట్ల శత్రుత్వం లేకుండా ఉండు. యస్సమామేతి పాండవ. సో ఇలా ఉంటే నువ్వు తప్పకుండా నన్ను, అలా ఉన్నవాడు నన్ను తప్పకుండా చేరుకుంటాడు అని చెప్తున్నా. సో అర్జున, కామ్యకర్మలు మానసిక కల్పనం అనే మా కల్మషాల నుంచి విముక్తుడివై, అంటే అటాచ్మెంట్స్ నుంచి బయటపడి నువ్వు పనులు నా పట్ల భక్తితో నా కోసమే కర్మ చేసేవాడు, నన్నే జీవిత పరమ లక్ష్యంగా చేసుకుని సర్వభూతాలు అన్ని జీవరాశుల పట్ల విరోధ భావం, శత్రుత్వం లేకుండా ఎవరైతే నా పట్ల భక్తితో అటాచ్మెంట్స్ కి దూరంగా ఉంటూ పనులు చేస్తారో అలాంటి భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు అని చెప్తున్నారు. ఇక్కడ ముఖ్యమైన పాయింట్స్ ఏమిటి అంటే, సర్వుల పట్ల ప్రేమ, ఎవరి పట్ల విరోధ భావం, ఆఖరికి మనుషులే కాదు అన్ని జీవరాశులు, జంతువులైనా ఎవరైనా శత్రుత్వం వద్దు. నా పట్ల భక్తితో అటాచ్మెంట్స్ లేకుండా, ఇప్పుడు పని చెయ్యి, పని అనగానే మనకి అటాచ్మెంట్ వస్తుంది. ఈ పని చేస్తే ఆ లాభం వస్తుంది, ఆ పని చేస్తే ఈ లాభం వస్తుంది. అదేమిటి మరి, అది వస్తుందని అనుకోకుండా పని ఎలా చేస్తాం అనుకుంటాం. వస్తుంది, తీసుకోవద్దు, వదిలిపెట్టద్దని అనడం లేదు భగవంతుడు. దాని మీదే పెట్టుకుని ఆ అటాచ్మెంట్ పెట్టుకుంటే ఏమవుతుంది? ఆందోళన వస్తుంది, చిరాకు వస్తుంది, సరిగ్గా పని కూడా చేయలేం ఆ టెన్షన్ తో. చెయ్యాలనుకున్న పని అది అవుతుందో అవుతుందో అనుకుంటే ఆ టెన్షన్ తో సరిగ్గా కూడా చేయలేం. మరి ఆ తర్వాత ఒకవేళ అది కరెక్ట్ గా అవ్వలేదనుకోండి, మనం అనుకున్న బెనిఫిట్ రాలేదనుకోండి, వెంటనే కోపం వస్తుంది, దుఃఖం వస్తుంది, వచ్చిన ఆ బెనిఫిట్ ఎవరికి వెళ్ళిందో వాళ్ళ మీద ఈర్ష్య వస్తుంది. ఇవన్నీ ఏది కూడా మనసుకు ఆరోగ్యకరం కాదు. వీటి వల్ల మనం జీవితంలో ఏ విషయంలోనూ ప్రోగ్రెస్ అవ్వలేం. భక్తి మార్గం, మోక్ష మార్గం వదిలేయండి, అంత దూరం కూడా వెళ్ళక్కర్లే. అసలు పనినే సక్రమంగా చేయలేం ఈ ఫీలింగ్స్ ఉన్నప్పుడు. కాబట్టి ఆ ఫీలింగ్స్ ఏది ఎలా జరగాలనున్నా అది భగవత్ ప్రసాదం అనే ఒక వైరాగ్యాన్ని, ఆ రాగాన్ని, ఆ ద్వేషాన్ని, ఆ కోరికని వదులుచుకున్నప్పుడు ఆ ప్రతిఫలం మీద మనం చెయ్యాలి, ఇది మన బాధ్యత, చేద్దాము, కరెక్ట్ గా చేయటం, భగవంతుడికి అర్పించి ఆయన ఇచ్చిన ఈ బాధ్యతను సక్రమంగా నెరవేరుద్దాం అన్నంత వరకే గాని అది వస్తుందా, చేశామంటే ఈ ప్రమోషన్ వస్తుందా రాదా, ఈ లాభం వస్తుందా రాదా ఈ వ్యాపారంలో, ఇవన్నీ వదిలిపెట్టు, చెయ్యి. నీ శక్తి వంచన లేకుండా భగవంతుడికి అర్పిస్తున్నానన్నట్లుగా చేయటం అంటే ఏంటి? సరి అయిన మార్గంలో శ్రద్ధగా చేయటమే ఏ పనైనా. ఆ తర్వాత ఏం జరిగినా దానికి మనం రియాక్ట్ అవ్వకుండా ఉండగలగటం ప్రాక్టీస్ చేయటమే ఈ సాధన. ప్రతిఫలాపేక్ష వదులుకోవడం అంటే అదే. వచ్చిన లాభం వదిలేయమని కాదు, వచ్చిన ప్రమోషన్ ఇచ్చేయమని కాదు. ఆ ప్రమోషన్ వచ్చినా ఒకేలాగా ఉండు, రాకపోయినా ఒకేలాగా ఉండటాన్ని ప్రాక్టీస్ చెయ్యి, అది సాధన చెయ్యి. ప్రతిఫలాపేక్ష అంటే అది అర్థం. అంతేకాని ఆ వచ్చిన దాన్ని వదిలేసేయమని కూడా చెప్పడం లేదు. ఎలా ఉన్నా దాని యొక్క రిజల్ట్ నువ్వు బ్యాలెన్స్డ్ గా ఉండటం నేర్చుకో. ఈక్వానిమిటీ అని ఇంగ్లీష్ లో అంటాం, తెలుగులో నువ్వు ఆ సమత్వంతో ఉండటం నేర్చుకో. పని వల్ల ఏది జరిగినా ఇది ఇలా జరగాలని భగవంతుడు నిర్ణయించాడు, ఇది ఆయన ఇచ్చిన ప్రసాదం. అది నువ్వు నష్టం అవ్వచ్చు, నీకు లాభం అవ్వచ్చు, ఏదైనా ఇది మనకు భగవంతుడు నిర్ణయించిన ప్రసాదం అనుకోవటం
ఉండగలగటం సమత్వంతో. అది అలవర్చుకో. అది అలవర్చుకున్నాడు. ఆ సమత్వం వస్తే ఇంక మన ఏది కలవర పెట్టలేదు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఈ గీత పాఠంలో మనం నేర్చుకున్నది ఏమిటి అని కనుక చూసినట్లయితే, ఏం నేర్చుకున్నాము ఈ గీతా పాఠంలో? మనం సమస్త జీవుల ఎడ కరుణతో మైత్రితో వ్యవహరిస్తూ భగవంతుడి ఆది రూపమైన శ్యామ సుందర దివ్యమంగళ స్వరూపాన్ని ఆరాధిస్తూ భజించినట్లయితే త్వరితగతిలో ఆయన ధామాన్ని చేరుకోగలం. ఇదే లాస్ట్ శ్లోక. మత్కర్మ కృన్మత్పరము, నా కోసం కర్మ అర్పించి, నాకు అర్పించి భక్తితో అటాచ్మెంట్స్ లేకుండా, ఈ అన్ని జీవరాశుల పట్ల శత్రుత్వం లేకుండా, ఎవరైతే ఈ రకంగా కర్మలు చేస్తూ ఎవరి పట్ల శత్రుత్వం లేకుండా ఉంటారో వాళ్ళు తప్పనిసరిగా నన్ను చేరుకుంటారు అని చెప్తున్నారు. ఇది మనం ఈరోజు చూసినటువంటిది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో